เอฟซีทางช่องบ่าวภูมิออฟฟิเชียลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวสตาร์พี่น้องเนาะ ของงวดวันที่ 12 เด้อพี่น้อง สำหรับลาวสตาร์เนาะ งวดวันที่ 12 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเลยพี่น้อง นี่คือสำหรับตัวเด่นเนาะพี่น้องเนาะ นี่สำหรับตัวเด่นให้เด่น 4 5 6 เนาะ เด่น 4 5 6 บัดนี้มาเบิ่งผลมันออกนำกันพี่น้อง 278 ข้างล่างออก 28 มีบ่พี่น้อง บ่มีเนาะ นี่สำหรับชุดตัวเด่นนี่หลุดเนาะ มีเอฟซีบอกว่า โอ้ย บ่าวภูมิเอ้ย ชุดสามตัวอย่าปล่อยเด้อ มันออกยาก เพิ่นว่าเนาะ นะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้อง มาเบิ่งชุดวินเนาะบัดนี้ สำหรับชุดวินลาวสตาร์บ่าวภูมิเนาะพี่น้อง สำหรับชุดวินก็เข้าเนาะพี่น้องเนาะ นี่เข้าที่ 78 เนาะพี่น้องเนาะ ชุดวินนี่ ชุดวินนี่เข้าดีกว่าเนาะพี่น้องเนาะ นี่สำหรับชุดวินลาวสตาร์เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้อง ลาวสตาร์งวดวันที่ 12 เนาะพี่น้องเนาะ ก็ถือว่าปังพี่น้อง นะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 13 เด้อพี่น้องเด้อ มันออกมื้อนี้เนาะ 28 278 แม่นบ่พี่น้อง สำหรับลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ ไปตามกันต่อเลยพี่น้อง งวดวันที่ 13 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวสตาร์เนาะพี่น้องเนาะ 13 เดือน 3 68 บางเทื่อบ่าวภูมิอาจสิให้แต่ตัวเด่นเด้อพี่น้องเด้อ แต่ว่าให้เอฟซีไปจับคู่เอาเนาะพี่น้องเนาะ ให้เอฟซีไปจับคู่เอาเด้อพี่น้องเด้อ บ่าวภูมิสิให้แต่เป็นตัวเด่นเนาะพี่น้อง สำหรับเด่นเนาะ เด่นลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิสิให้แต่ตัวเด่นเด้อพี่น้องเด้อ ส่วนชุดไปจับคู่ก็ให้เอฟซีไปจับเอาเนาะ บ่าวภูมิสิปล่อยแต่ชุดวินเนาะพี่น้องเนาะ นี่ เพราะว่าหยังชุดวินมันก็สิเดินดีกว่าเนาะพี่น้อง มาเบิ่งนำกันเนาะ มาสำหรับตัวเด่นเนาะพี่น้องเนาะ ภูมิสิให้เด่นตัวใดเนาะ สำหรับลาวสตาร์เฮาเนาะพี่น้อง สำหรับตัวเด่นเด้อพี่น้องเด้อ ให้เด่นไปที่ 9 กับ 0 เนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิบ่ได้จับคู่ให้เนาะ บ่าวภูมิบ่ได้จับคู่ให้เด้อพี่น้องเด้อ บ่าวภูมิสิเอาแต่ชุดวินให้เนาะพี่น้อง สำหรับชุดวินเนาะ ชุดวินมื้ออื่นเด้อพี่น้องเด้อ นี่ 1 เอ้ย 41 นี่คือชุดวินเนาะพี่น้องเนาะ นี่ ถ้าเอฟซีอยากเอาตัวเด่นมาจับใส่ชุดวินก็ได้เด้อพี่น้องเด้อ นี่ แต่ว่าบ่าวภูมิสิบ่จับคู่ให้เนาะ เพราะว่าหยัง บ่าวภูมิย้านมันหลายเนาะ บ่าวภูมิสิบ่จับคู่ให้ บ่าวภูมิย้านมันหลายเนาะ บ่าวภูมิสิบ่จับคู่ให้เด้อพี่น้องเด้อ แม่นไผอยากนั่นก็ไปจับคู่เอาเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิมันสิจับให้แค่ 9 ตัวเดียวเนาะพี่น้องเนาะ จะจับก็มี 92 95 เด้อพี่น้อง 92 95 นี่เนาะ ถ้าจับก็ 02 05 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ ลาวทีวีมื้ออื่นเนาะ ตัวเด่นเด่น 9 กับ 0 ให้เด่นไปที่ 9 พี่น้อง บัดนี้มาจับชุดวินเนาะพี่น้อง บัดนี้เทื่อบ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้อง สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้องเด้อ บัดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้ 14 15 16 45 46 56 กันไว้นำเด้อพี่น้องเด้อ กันไว้ชุดหนึ่งเนาะ 57 คือตัวกันพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อนี่ สำหรับแนวทางลาวสตาร์มื้ออื่นเนาะพี่น้องเนาะ นี่ สำหรับเด่นก็ให้เด่น 9 กับ 0 เนาะ แต่ว่าชุดวินก็คือ 41 56 เนาะ นี่พี่น้อง สำหรับมื้อนี้ก็เข้าชุดวินเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับลาวสตาร์งวดวันที่ 13 มีนาคมเนาะพี่น้องเนาะ นี่ ว่านี่มันออก 500 550 สำหรับลาวเนาะ 10 ได้ 1 กับ 2 เข้ามาที่ 2 แต่ว่าบ่าวภูมิบัดไปเอาสูตรเลขสามตัวเนาะพี่น้องเนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะพี่น้อง ถ้าว่า FC มักชุดวินก็เอาชุดวินไป ถ้ามักชุดเด่นก็เอาชุดเด่นไปเด้อพี่น้องเด้อ นี่ก็รวมกันก็มีอยู่ 10 คู่เนาะพี่น้องเนาะ นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าไผมักก็แคปหน้าจอเด้อพี่น้องเด้อ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์ กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้อง ชุดสามตัวบ่ได้ปล่อยให้เนาะพี่น้องเนาะ สำหรับสามตัว 954 954 ก็มีเลยเนาะ นี่ 45 54 46 นี่เนาะ อ่ะ ท้ายคลิปนี้ก็บ่มีหยังหลายเนาะพี่น้องเนาะ บ่าวภูมิก็ขออนุญาตไปหากินข้าวกินปลาก่อนเนาะพี่น้องเนาะ อ้าว สบายดีครับ